તમારા પાસપોર્ટ ત્યાં પડી ગયા હતા. હેપી જર્ની. અરે ભાઈ મહેક, પાસપોર્ટ નથી મળતા. મેં ઘરે પણ કોલ કર્યો, ત્યાં પણ નથી. સોરી, મને લાગે છે આપણે પાછા જવું પડશે. ચાલ. વાહ, પાસપોર્ટ મળી ગયા. અરે હું તો અપસેટ થઈ ગયો હતો. ક્યાંથી મળ્યો તને પાસપોર્ટ? અરે જો, પેલા ભાઈ છે ને, એ ભાઈ આપીને ગયા. એ ભાઈ? અરે જુઓ ને, પેલા કર્લી હેર વાળા. અચ્છા, તેને થેન્ક યુ કીધું કે નહીં? અરે ના, હું થેન્ક યુ કહું પહેલા તો જતા રહે. હવે એ માણસ આપણને ક્યારે મળશે પાછો? હવે મળે ને તો એને થેન્ક યુ કહી દે. હા ચલો, લી મૂકી દો. ચલો મેડમ, આકાશમાં ઉડવા. ચલો. Ha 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 ha